อ้ โอ้ พี่น้อง ตัวอ้น ตัวอ้นถืกแล้วพี่น้อง โอ้ มันเลยลงป่าแล้วพี่น้อง ปล่อยมันออกนะ มันออกหากินยามฝนแบบนี้ คันแหว มันลั่นเนาะ มีหาล่าง นี่พี่น้อง เบิ่งฮะ โตมันใหญ่เลย มันเน่าเบิด ไผขึ้นไปยามเนาะพี่น้องเอ้ย เอา กราบทักทายสบายดีเบิดหมู่สุผู้สุคนเนาะ มื้อนี้มาพ้อกับบ่าวน็อตคือเก่า ถ้ามื้อนี้บ่าวน็อตก็ได้ลงไปยามไฮ่เนาะ แล้วก็ไปยามกับดักหนูแล้วก็แห้วเนาะ จักว่าหมานหรือบ่ เฮาก็ยังบ่ทันฮู้เนาะ แต่ว่าสามารถเข้าชมมาเบิ่งแบบยาวๆเลยพี่น้อง ไปเบิ่งกันเลย ตอนนี้กะเฮาก็อยู่ไฮ่และก็สิมาฮอดเนาะ แต่ว่าเฮาก็จะไปยามเบิ่งกับเนาะ แล้วก็แห้วแถวไฮ่ แล้วก็อยู่เทิงไฮ่อีก มีกับมีแห้วเนาะพี่น้อง เฮามาลุ้นเบิ่งว่าหนูตัวมากินต้นข้าวอันนี้จะบ่ถืกหรือบ่เนาะ ไปเบิ่งกันเลยพี่น้องเอ้ย เราจะไปเบิ่งกับเบิ่งนี้ก่อนเนาะ สี่หลัง กับตัวข้อยใส่ตามแคมไฮ่เนาะพี่น้องเอ้ย โอ้ ถืกแล้วพุ้น โอ้ มันเน่าเบิดแล้วพี่น้องเอ้ย หั่น ข้อยบ่ได้มายามนี่ 3 มื้อข้อยบ่ได้ลงไฮ่เนาะพี่น้องเอ้ย ข้อยก็ไปยามแห้วเทิงๆเนาะ เน่าแล้วพี่น้องเอ้ย นี่ จนมันเน่าเบิดแหละ บ่มีไผขึ้นไปยามเนาะพี่น้องเอ้ย นี่ ตัวนี้ก็เห็นแบบหนูน้อยเนาะพุ้น หนูน้อยมันถืกแหละพี่น้องเอ้ย แต่ว่ามันเน่าคือกันเนาะ นี่ จักแนวใดเนาะ เขาไปยามมันพวกเอื้อยอ้ายนี่ ใส่ปลานี่ข้อยบ่มาไฮ่นี่แล้วเลยเนาะพี่น้องเอ้ย บ่มีไผยามเบิ่งเนาะ ตัวนี้ข้อยก็ใส่ไว้เป็นที่เสร็จเรียบร้อยแล้วพี่น้อง หลังที่สามแล้วตัวนี้ หลังสุดท้ายอยู่นี่แหละพี่น้อง โอ้ อยู่นี่นี่บ่มีดอกฮะ จนบ่เห็นกับเลยเนาะฮะ โดนแล้วตัวนี้ คือกูเอาเมือเลย แถวกลางไฮ่ตัวนี้ก็แม่นอ้ายเนาะ ขึ้นมาใส่เมื่อวานนี้กับ ว่าเราเห็นว่าหนูมันมากินหลายนี่ โอ้ ฮูอยู่นี่เนาะ ฮูหนูเนาะพี่น้อง พุ้นนะ ลั่นซื่อๆหลังหนึ่งเนี่ย โอ้ นี่ นี่หลังหนึ่ง โอ้ย สุดท้ายมันเน่าแล้วเบิดพี่น้องเอ้ย เหลือแต่กระดูกกับหนังมัน หนูน้อยนี่ ตอนนี้ข้อยก็อยู่เถียงไฮ่แล้วพี่น้อง เอามาไว้หนู ตัวหนูตัวนี้เขาจะไม่ยอกใส่เนาะ เพราะแซ่บเลยเขาว่า หนูตัวมันเน่า นี่ กลางไฮ่นะพี่น้อง แล้วก็ข้อยจะไปยามเบิ่งต่ออีกกับเบิ่งลุ่มหั่น แล้วก็แห้วอยู่เทิงเนาะพี่น้อง กับแถวกลางไฮ่กันยังหลายเนาะ บ่อนข้อยใส่ไว้มื้อนั้น ข้อยเองจะไปยามเนาะพี่น้อง นี่ ตัวนอนมันออกจากหนูตัวมันเน่าเนาะ พุ้นนะ ขนมันหลายเนาะ สำหรับตอนนี้ข้อยก็ได้ลงไปเบิ่งกับแล้วพี่น้อง ลงจากเถียงไฮ่ แล้วก็เบิ่งลุ่มนี่ ข้อยจะไปกู้เลยกับตัวนั้น ข้อยกู้อันเอากับอยู่นี่เนาะ ตัวมันนั้นมันถืก ใส่แหละ วันนี้แล้วมันถืกมื้อนั้นเนาะ หนูพุก นี่มันเอากินเบิดนะ นี่ ตัวนี้ก็ยัง ดูมันก็ยังกับแห้วสองหลังพุ้น บ่เห็น ได้กู้กับนี่สามหลังแล้วเนาะ อยู่นี่ก็จนอันสาลีหั้นมันป่งเลยนะครับ เพราะมันดนแล้ว บ่มีหยังเข้ามากินเนาะ วันนี้ข้อยก็ได้เข้าไปยามเบิ่งบ่อนอันปลาตัวข้อยลงมาใส่เนาะ ใกล้ๆ ไฮ่คือกันนั่นแหละ แถวนี้นี่ข้อยกู้เบิดแล้วมื้อนั้น ยังแต่อยู่พุ้นเนาะ กับข้อยใส่บ่อนนี้ก็สิแม่นอ้ายกู้แล้วเนาะพี่น้อง ยังสิไปเบิ่งสามสี่หลังอยู่หั่น นี่ก็ยังนะพี่น้อง อยู่เทิงหั่นก็ยัง ข้อยก็มาเบิ่งแห้วอยู่กลางไฮ่เนาะพี่น้อง กับเด็กคันแห้ว มันลั่นเนาะ มีห้าหลังข้อยเฮ็ดไว้บ่อนฮูหนูนั่นแหละ แล้วก็จะมีกับอีกข้อยใส่แถวนี้แหละ กับอยู่นี่เจ้าผู้ใดแหละกู้เอา อ้ายกู้บ่จักอยู่ นี่คันแห้ว โอ้ พี่น้องนี่ หนูพุกถืกกับมันเน่าเบิดเลยฮะ 3 มื้อ 4 มื้อบ่ได้ไปยาม อ้ายมันบ่ ข้อยบ่เห็นนี่ เรามาไฮ่เราบ่ได้เห็นกับนี่ ตายแล้ว หนูตัวบักใหญ่นี่ มาถืก จักแนวใดเพิ่นไปยามเบิ่ง เน่าเบิดละ นี่พี่น้องเบิ่งหั่น โตมันใหญ่อีหลี มันเน่าเบิด เสียดายเด้เนาะ ฝนตกก็ฝนตกอีกแล้วพี่น้องเอ้ย นี่ข้อยก็ได้ขึ้นไปยามแห้วเนาะพี่น้อง แล้วก็มาพักอยู่เถียงไฮ่ 10 ปลายนาทีเนาะพี่น้อง ข้อยก็ขึ้นไปยามแห้วเบิ่ง นี่ข้อยก็เข้ายามเบิ่งเลย แห้วข้อยก็ใกล้ๆ อยู่นี่ นี่ 3 มื้อบ่ได้ไปยาม มันบ่ถืกเนาะ ยังคือเก่าเนาะพี่น้องเอ้ย โอ้ หลังตัวนั้นมันลั่นเนาะพี่น้อง ลั่นซื่อๆ บ่จัก โอ้ โอ้ พี่น้อง ตัวอ้น ตัวอ้นถืกแล้วพี่น้อง โอ้ นี่ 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 เห็นบ่พี่น้อง โอ้ นี่ นี่ ถืกแล้วพี่น้องเอ้ย ยังบ่ตายนะพี่น้อง แม่นมื้อวานนี่มันถืกเนาะพี่น้อง มันเปียกเบิดแล้วนี่ นี่ โอ้ เป๊ะโลด มันถืก สุดยอด สุดยอดพี่น้อง มันแล้ว มันแล้ว นี่ อุ้ย นี่พี่น้อง จนมันสิไปบ่ได้เลยพี่น้องเอ้ย นี่ สิแม่นมื้อวานมื้อซืนนี่มันถืกเนาะพี่น้อง เพราะว่าคันแห้วมันบ่แห้งนี่ โอ้ มันกัดเบิดอันนี้เนาะ โอ้ จนมันแบบมันย่างไปบ่ได้เลย สิปล่อยมันบ่วะ ไปบ่ได้ดอกนี่ สิแม่นมื้อวานมื้อซืนมันถืกเนาะพี่น้อง สายแห้วก็อยากขาดแน่นี่ บ่อนมันถืกนี่ สิแม่นมันกัดเนาะ ปะก่อน แต่พยายามให้มันสุดก่อนบ่อนนี้เนาะ สิแม่นตัวเดียวแหละ ตัวอ่อนนี่แหละถืกตัวเดียว ค่อนข้างยากลงไปพี่น้อง มันมื่นเนาะ ทางไป รังตัวนั้นมันเพอันนั้น รังตัวนี้มันจะลั่นตลอด โอ้ยเนาะ คานมันแห้งโพดเนาะพี่น้อง สุดแหละ ฮอดนี้แหละ นี่ มันมีแฮงนี้แหละพี่น้อง แต่มันกัดเนาะพี่น้อง ตัวนี้ก็ได้แกะออกจากเชือกแล้วพี่น้อง ข้อยจะถือในนี้เลย มันยาวอีกทางนั้นเนาะพี่น้อง นี่เป็นทางข้อยขึ้นมาเมื่อกี้เนาะพี่น้อง ทางนี้ยังบ่ทันพยายาม เห็นนกมันบินหนีพุ้น โอ้ ปลาปะ ปลามันบินหนีพี่น้อง เสียงไก่ป่ามันบินเนาะพี่น้อง แมงอันนี้ยามฝนมันออกเนาะ มันออกหากินยามฝนแมงอันนี้ แล้วข้อยก็เพียงปลาไม้ไผ่นี่สุดเนาะพี่น้อง พอทัน ตอนนี้ข้อยก็ยามสุดแล้วพี่น้อง เพราะว่าหากจะเมือบ้านเลยเนาะ เพราะว่าข้อยบ่ได้ถือข้าวมาเนาะพี่น้อง หิวข้าว ตอนนี้ก็เวลา 2 โมงปลายแล้วพี่น้อง มาแต่เช้าเนาะ มันกัดนะ ปล่อยมันลงพุ้นเลย ลงป่าเลยพี่น้อง เอา สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง เจอคลิปหน้าอีกเด้อ